హాయ్ అండి, హలో అందరికీ నమస్కారం. నేను మీ మంజు. వెల్కమ్ బ్యాక్ టు టేస్టీ హోమ్ ఫుడ్. ఇవాల్టి స్పెషల్ చిల్లీ పన్నీర్. మనం ఎక్కడికైనా బయటికి వెళ్ళినప్పుడు బయట ఫుడ్ను బాగా ఇష్టపడతాం. అలాగే హోటల్కి వెళ్ళిన బయట రోడ్ సైడ్ ఫుడ్ కానీ తిన్నా ఎక్కువగా స్టార్టర్స్ అనేది ఆర్డర్ చేసుకుంటాం. చిల్లీ పన్నీర్ బయట కానీ రెస్టారెంట్లో కానీ ఎలా టేస్ట్ వస్తుందో అలానే మన ఇంట్లో కూడా చాలా ఈజీగా అండ్ సాఫ్ట్గా ఎలా వస్తుందో రెస్టారెంట్ స్టైల్లో చూపించబోతున్నాను. లేట్ చేయకుండా రెసిపీలోకి వెళ్ళిపోదాం. నేను 200 గ్రామ్స్ పన్నీర్ని బాగా వాష్ చేసుకొని తీసుకున్నాను. పన్నీర్ని ఇలా క్యూబ్స్ కింద మీకు నచ్చిన సైజులో కట్ చేసుకోండి. పన్నీర్ని ఒక బౌల్లోనికి తీసుకొని 1/2 టీ స్పూన్ సాల్ట్, 1/2 టీ స్పూన్ కారం, 1/2 టీ స్పూన్ మిరియాల పొడి వేసుకొని బాగా మిక్స్ చేసుకోండి. ఇలా మిక్స్ చేసుకున్న తర్వాత 2 టేబుల్ స్పూన్స్ కార్న్ఫ్లోర్ వేసుకోండి. పన్నీర్కి కార్న్ఫ్లోర్ అంతా పట్టేలా మిక్స్ చేసుకోండి బాగా. మీకు పొడిగా ఉంటే కనుక కొంచెం వాటర్ని స్ప్రింకిల్ చేసి కలుపుకోండి. ఇలా కలుపుకొని పక్కన పెట్టుకోండి. ఒక కడాయి తీసుకొని కడాయిలో కొంచెం ఆయిల్ వేసుకొని ఆయిల్ని బాగా హీట్ చేయండి. ఆయిల్ హీట్ అయిందో లేదో చిన్న పన్నీర్ ముక్కని వేసి చూడండి. ఇలా పన్నీర్ ముక్క పైకి గనక వస్తే ఆయిల్ హీట్ అయినట్టు. ఇలా పన్నీర్ ముక్కలు కడాయిలో ఎన్ని పడితే అన్ని ఒక్కొక్కటిగా వేసుకుని లో టు మీడియం ఫ్లేమ్లో అడ్జస్ట్ చేసుకుంటూ పన్నీర్ని ఫ్రై చేయండి. పన్నీర్ ముక్కలు ఇలా గోల్డెన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకొని తీసుకోండి. పన్నీర్ ముక్కల్ని కొంచెం బాగా ఫ్రై చేసుకుంటూ ఉండాలి. పన్నీర్ ముక్కలు ఇలా కలర్ వచ్చిన తర్వాత ఒక టిష్యూ ఉన్న బౌల్లోకి తీసుకొని వేసుకోవాలి. ఇలా అన్ని పన్నీర్ ముక్కల్ని ఫ్రై చేసుకొని పక్కన పెట్టుకోండి. ఇప్పుడు ఒక చిన్న బౌల్లో 1 టేబుల్ స్పూన్ కార్న్ఫ్లోర్, 2 టేబుల్ స్పూన్స్ వాటర్ వేసుకొని బాగా మిక్స్ చేసుకొని పక్కన పెట్టుకోండి. మళ్ళీ ఒక కడాయిలో 1 టేబుల్ స్పూన్ ఆయిల్ వేసుకొని హీట్ చేసుకోండి. ఆయిల్ హీట్ అయ్యాక చిన్న ముక్కలుగా కట్ చేసుకున్న వెల్లుల్లిపాయలు వేసుకోండి. వెల్లుల్లిపాయ ముక్కల్ని కొంచెం ఫ్రై చేయండి. అలాగే 2 పచ్చిమిరపకాయలు స్లైసెస్గా కట్ చేసుకొని ఫ్రై చేసుకోండి. అలాగే 1/2 కప్ ఆనియన్స్, 1/2 కప్ క్యాప్సికమ్ వేసుకొని హై ఫ్లేమ్ మీద ఫ్రై చేయండి. అలాగే కొంచెం సాల్ట్ని వేసుకోండి. ఇప్పుడు 1/2 టేబుల్ స్పూన్ వెనిగర్, 1/2 టేబుల్ స్పూన్ సోయా సాస్, 1 టేబుల్ స్పూన్ చిల్లీ సాస్, 1 టేబుల్ స్పూన్ టమాటా కెచప్ వేసుకొని బాగా ఫ్రై చేయండి. ముందుగా వేపుకున్న పన్నీర్ ముక్కల్ని అన్నిటినీ వేసుకోండి. పన్నీర్ ముక్కలు అన్నిటినీ వేసుకున్న తర్వాత ఒకసారి అంతా బాగా కలుపుకొని స్టవ్ లో ఫ్లేమ్లో పెట్టుకొని ముందుగా కలుపుకున్న కార్న్ఫ్లోర్ వాటర్ని వీటిలో వేసుకోవాలి. వేసుకొని బాగా మిక్స్ చేయండి. మీ దగ్గర స్ప్రింగ్ ఆనియన్స్ కనుక ఉంటే లాస్ట్లో కొంచెం వేసుకోండి. అంతేనండి, రెస్టారెంట్ స్టైల్ చిల్లీ పన్నీర్ రెడీ. చాలా ఈజీగా చాలా త్వరగా అయిపోతుంది. మీరు కూడా ఒకసారి ఇంట్లో ట్రై చేసి చూడండి. అలాగే మీకు ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. థ్యాంక్ యూ అండి అందరికీ. అలాగే ఈ వీడియో చూసిన వాళ్ళు సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి.